หรือมีคนที่มาด่าเฮา อย่าไปโทษคนด่าเด้ ส่วนมากมันสิโทษคนด่าเนาะ มันสิโทษคนด่า ว่าด่ากูโดยสาเหตุหยัง กูไปเฮ็ดแม่งหยัง ให้มึงเจ็บปวดแสบร้อน แม่นบ่ล่ะ กูไปขึ้นเหยียบหัวพ่อหัวแม่มึงบ่ ว่าเด้ เข้าใจบ่ล่ะ อย่าลืมคำว่าเมื่อใดก็ช่าง ที่เราโกรธ เกลียด เคียดแค้น หวังทำร้ายและทำลายบุคคลให้ผู้อื่นเสียหายตาย เวลานั้นเฮากำลังทำร้ายตัวเองอย่างคาดไม่ถึง คาดบ่ถึงตี้ ถ้ามันหัวใจวายตอนนั้น มันตายปั๊บ มันลงนรกเลย เห็นบ่ล่ะ มันให้โทษตัวเองเด้ล่ะ จั่งซั้นแหละ แม่นเฮาสินอนคิดอยู่บ้าน ผิดกันไปแต่ 2 มื้อ ไปคิดถึงยามใดสูนขึ้นยามนั้น นั่นนะ ถ้ามันตายตอนนั้นเด้สัตว์ จั่งซั้นแหละ หรือย่างไปนำถนนหนทาง ย่างไปนำท่งนา สูนคิด สูนอยู่ผู้เดียว เข้าใจบ่ อิหยัง ฟังดีๆ ตัวพาเกิดพาตาย ตัวคิดเด้ นำสัญญาความรู้สึกที่บ่พอใจนั่นเด้ ไปคิดนำเด้อ ตัวพอใจก็ช่าง อันนี้เว้าเรื่องตัวบ่พอใจซะก่อน สูนให้เขา เอ้ย ใครกูเฮ็ดจั่งซั้นซะ เมื่อวานนี่ ใครกูตบปากมันซะ อุ้ย ใครกูอันนั้นซะ อันนี้ซะ ไป ตีนไปข้องหญ้าแพรก มาฟาดพื้นตายซ้ำ ไปนรกเด้นั่น เข้าใจบ่ล่ะบาดนี้ นั่นแหละ จิตมีที่ตั้งแม่นบ่ล่ะ ตั้งอยู่ไสก็ตั้งกับคนที่เฮาซังเมื่อวานนี่แหละ ผิดกันเมื่อวาน ความคิดก็ปรุงแต่งไป เห็นบ่ นึกอยากเป็นแบบนั้นแบบนี้ อยากให้เขาตาย ความรู้สึกเกิด วิญญาณรองรับแล้ว เห็นบ่ นั่นแหละภพเป็นดังผืนนาก็เลย หม่องมึงสิไปเกิด ความรู้สึกนั่นแหละ รู้จักบ่ล่ะ ความรู้สึกเด้อ ที่พอใจและไม่พอใจ นั่นแหละคือภพ มันสิแบ่งแยกออกไปดอก สิไปทางกามภพ รูปภพ หรืออรูปภพ แต่ว่าส่วนมากมันจะไปอบายภพ ส่วนมาก